저희 가족들이 네. 콘서트에 와요. 네, 맞아요. 그래가지고 어디 있다고 알려줘요. 맞아요. 콘서트 하듯이 거기에 봐요. 그러면은 저는 찾는 재주가 없어가지고 못 보거든요, 항상. 근데 막 엄마가 나 봤다고. 어, 분명 넌 날 봤다. 넌 날 봤다고 그랬어. 내가 나 못 봤는데 야 어떻게 못 봤는데 내가 야 석진아 야 이러는데 어떻게 못 보냐고 그래서 다른 팬분들도 그렇게. 엄마 주변 사람들도 다 그러고 있어요. 그래가지고 차라리 가만히 있는 게 더 눈에 띈다고.